원경이가 준비해온 옷. 마커스 알메이다. 제니가 입었던 산드로. 짠. 이쁘다. 빨리 착용해. 뭐부터 할까요? 이쁘다, 그지? 반짝반짝이네. 잘 어울려. 이거 잘 어울릴 것 같다. 옷이랑 너무 잘 어울려. 그러게. 반짝반짝? 키라키라로 찍어. 우리 마델. 예쁜 우리 보람이. 나는 칵테일 마실까? 맥주 아니면 하이볼? 나 하이볼 마실래. 그거 하이볼 맛있어. 아니면 핸드릭스 있으면 핸드릭스 마실까? 나는 핸드릭스. 나는 그러면 하이볼. 왜 가사를 쓰는 거야? Now I'm going to do his teeth and cut off his fingers. You might want to leave a room.
못 옮기겠다.